প্রিয় ভিউয়ার্স, আসসালামু আলাইকুম। সবরে আমন্ত্রণ জানাইলাম আমরার অউ ভিডিও দেখার লাগি। আমরা সিলেটর কাজির, আমরা এখন কাজির বাজারর গরুর অবস্থা এবং পরিস্থিতি আমরা দেখাইমু। যদিও আজকে বাজার নাই, তারপরেও অনেকে কমেন্ট কররা, অনেকে জানতা চাইরা যে ওয়াটাবারে গরু বিকে নি বা বাজার অয় নি। তো আমরা দেখিয়ার ওয়াটাবারেও গরু আর অউ দেখউক্কা গরু আইয়া লামের। আমরা চেষ্টা করমু শর্টকাট একটা ভিডিও দেওয়ার লাগি আপনারারে। আপনারা বুঝতা পারবা সিলেটের কাজী বাজারের অবস্থা এবং পরিস্থিতি কী। আমরা এই বিষয়ের উপরে একটি ভিডিও তৈরি করছি, আশা করি আপনাদের ভালো লাগবে। এখন কাজির বাজার প্রতিদিনই বাজার হচ্ছে কম বেশি। আপনারা হয়তো জানেন না, তবে আমরা এটা জানার জন্য হয়তো আপনারা অনেকেই বলেছেন, তাই আমরা এটা করছি। আপনারা শেয়ার করুন এবং আমাদের প্রবাসী ভাই বন্ধু দেশে যারা আছেন তাদেরকে জানার সুযোগ করে দিবেন, এই প্রত্যাশা আশা রাখছি। আজকে আরেকটি খবর, পানি বাড়ছে, পানির একটি ভিডিও দিয়েছি আমরা, অবশ্য দেখবেন। এবং পানি খুব বেশি বাড়ছে, তৃতীয় ধাপে পানি বাংলাদেশে আসা শুরু করেছে। বাড়ি কোন জাগাত বা ভাই সাব? ও বড় ভাই সাব, বাড়ি কোন জাগাত? সুনামগঞ্জ থাকি আইছইন নি? কোন সময় আইছইন? 2-3 দিন। বাজারো কন্টিনিউ আছইন নি? ও, আর কুনু বাজারো যাইরা না নি? কেনে, ওয়াটাবারে গরু বিকে নি কাজী বাজার? না, একবার কম বিকে। বাজারর অবস্থা কিতা এখন? বাজার অবস্থা খুবই খারাপ। কাস্টমার নাই নি? না। গরু কটা লইয়া আইছইন? আইছি 15-20টা লইয়া। বিকছে নি একটা দুইটা? না বাবা, বিকছে চাই না, নাই। একটাও বেচছে না নি? একবারে বন্ধ। আচ্ছা, যাই হোক, আমরা আপনারারে গরু দেখাইরাম। লামাইয়া আটাইয়া দেখাও। গাই নি গাই? বলদ নি? হ্যাঁ, দেয়া যার কি দেখি। শক্তি আছে। আপনারা দেখরা সিলেটর কাজির বাজার। অনেক দাম দর চলের গরু। প্রচুর গরু আছে, যদিও আজকে বাজার বার নাই, গরুও আছে, মানুষও আছে। চলের? ভালা আছইন নি? গরুর বাজার কিলা? হ্যাঁ? এর মাঝে ভালা আছে। বিকি একবারেও নাই নি? কিতা বুঝইন, ইবার বাজার নিয়া আশাবাদী আছইন নি? শেষ পর্যন্ত বাজার কিতা অইবো? দাম। যাই হোক, ছোট বড় দেশি গরু হকলতাউ আছে কাজির বাজার। দাম অইছে নি? ই জোড়া কত অইছে? 18, দুইওটা নি? একটা 18 দাম অইছে। যাই হোক, একটা 18 দাম অইছে, তবে বাজার খুব সস্তা, বাজার লামাইল। ব্যবসায়ী যারা আছইন বা যারা এলাকার গরু লইয়া আইছইন, তারা খুব সমস্যাত আছইন। জোয়াদ আহমেদ, ইন্ডিয়ার গরু আইছে নি? না, ইন্ডিয়ার গরু আইতো নায়। মফিজ সাগর ভাই, very nice, thank you. Suman Ahmad, thank you. Abu Taher, thank you brother. চাচা, ভালা নি রে বউ? কেনে রে পুত, ভালা নায় তুমি? ও, আধা সাদা রে, দাম দেন না নু। দাম দেন না, চাচিরে লগে আনতা আছলা। চাচিরেও তুমি কইলা না, ওরে আগে আনলাম না। না, না, ভুল একটা করছো। যারা চাচিরে লগে লইয়া আইছে, এরা মাল মারিয়া গেছে নি? ও, মাল মারিয়া গেছে। কোনান থাকি আইছো? বহুত দূর থাকি রে বাবা। কোনানো? বাদাঘাট। ও, হুনো। বেটায় নি কেন ঢাকা থাকি আইছো, নো? সুনামগঞ্জ থাকি আইছো না, তুমি বহুত দূর থাকি আইছো। বহুত দূর না নি বেটা। বাপরে বাপ, খালি ফটোই পাতরা রে বাবা তুমি। তুমি ফটোই পাতরা বেটা, বুঝিয়ার আমি। ফটোই পাতবার লাগি বড় আগুয়াইল। বহুত দূরে বাদাঘাট থাকি, আধা ঘন্টা লাগে যাইতে। দাম অইছে নি বাসা? দাম অইছে নি? দাম অইছে। কত অইছে রে পুত? 27 অইছে বেটা। আপনার দাম কত? আমার দাম তুমি তেয়ার দেয় না বেটা। ও, বুঝছি না, আপনার গরুর দাম কত বা কইছি? দূর বেটা, বুঝ। দিলা বা 32। ও, গরুর দাম 32, আর চাচার দাম দিতা পারতাম নায়। আচ্ছা রে। হ্যাঁ। ইটা একলা ফালছইন না দুইজন মিলিয়া? দুইজন? চাইরজন মিলিয়া বেটা। চাইরজন বিয়া তিন করলি জনি? ও বেটা। দে লাড়া বেটা। চিনি ছাড়া দে বেটা। চাচা, কও চাই, দাম অইছে, দাম অইছে? দাম অইছে রে। কত অইছে? ইটা গাই নি? গাই না, মাঝে দিছে না রে। ইগুলো দেখি বেমার না কিতা? আগে দেখি। পাতলা পায়খানা স্যালাইন খাওয়া অইছে রে। বাজার তো বড়াই দিছো। দাম অইছে নি? কুন জাগা থাকি আইছো ভাই? ও, শিলাম থাকি নি? তে তো তুমি বেশি দূর থাকি না, বেটা লাভ কইবা যে দূর থাকি। ও বেটা লয় কিতা, ও বেটা? দাদা নি? ও বেটা, এখন বাতি যা, তুমি কো দাদা। দাদা নি? এর লাগি তাইন ঢং মাররা। দাম অইছে নি? কত অইছে? বেচিলাও না কেনে? একটা না দুইটা? দুইটা 62 দাম অইছে নি? দুইটা কম অইছে, দুইটা 62। তবে মনে কর দাম কম অইছে, ওর লাগি সেরের তো গরু। তা গাই গরুর দাম জিকাই না, তো গাই গরুর দাম জিকাইলাম, দুইটা 62 হাজার দাম অইছে, ও দৌগা। দুধ দে নি, দুধ দে। বাছুর বাঞ্জা নি? এ তো বউরে খাইলাও ঈদর সময়। যাক, আমরা আছি কাজির বাজার, আপনার লগে থাকউক্কা, বাজার গরুর দাম দেখউক্কা। আসাব আলী ভাই, ভালা আছইন নি আসাব আলী ভাই? আসাব আলী ভাই, তোমার চেহারা দেখিয়া আর কইরা চাচা বা ফাঁক না, উড়ি থাকতে মনে হয়। হ্যাঁ, বহুত দিনে চাচার লাগাল ভাই। ও গাই বাছুর নি, গাই বাছুর। দুধ খায় নি হবো? না, দুধ ছাড়িচ্ছে? ছাড়িচ্ছে নি? 6 মাস। দুধ দিছে কয় মাসর? দেয় নি, কতখান দেয় দুধ? ওটা নি? বুনি দেখাও চাই, দেখি দেখাও। দেখাও না দেখিয়া বুনি। ও, দেখা বলে যাইব। দূর হর, তুই নয় যে। দে, দেখা। দেখাবে? দেখা চা মানে। লাত মারলো দেখি, লাত এটা না মারি দে, গরুয়ে লাত পড়ি যাবে নি। দেখো, লাভ দিছে লাত। দৌড়বে। ও, ফোন, লাত। দাম? আর দাম অইছে কত? খালি ওটা না বাছুর উছুর লাগাইয়া? বাছুর ফালো না কেনে আলাদা? কার পেটো? গরুর পেটো দাগ দাগি ডাকে না তোমার পেটো? কেনে দাগ দাগি, আগুন লাগি গেছে নি? ও, বুঝছি, পানি, অত পানি তো ইয়াও আগুন লাগি গেছে, বুঝলাম না কাহিনীটা কিতা। হ্যাঁ, পানি বাড়ে নি আজকে? বাড়ি কোনানো? শিলাম নি, এবার পানি আছে নি? না ভাই, এবার তো পানি হয় না। আছেও পানি নি, কোনানো শিলামর রাস্তাত নি? রাস্তা। জোর বাজার কোন দিন? জালালপুরো বাজার? গেছে কালকে। রবিবার, বুধবার। রবি আর বুধ, রবি আর বুধ, তেতার বুধবারে। যাই হোক, তুলমুনি রে বা, 3 লিটার দুধ দেয়। তোমার এটা বান আছে নি? আছে নি? কিতা? এটা কেনে আনলায় বাজারো? আনলায় কেনে তে? পানি নি বাড়ি? বুঝছো না নি? যাই হোক, আপনারা দেখউক্কা, আমরা দেখাইরাম গরুর বাজার এবং দামর অবস্থা। গরুর দাম বেশি নাই, না, গরু অস্তা, গরু চলের। আপনারা গরু দেখাত আইছইন নি? কিনাত নি? বেচিছইন নি? কেনে দাম অইলো না নি? হস্তা? হস্তা দাম অয়? বুঝছি, বুঝছি। যাই হোক, গরুর দাম হস্তা, কিন্তু গরু বেশি। একবারে হস্তা। এখন যারা বেচরা, এরাও কিন্তু ছাড়রা না। আর কাস্টমার অইলে কইরা আরো কমবো নে, একটু দাম কমাই কমাই কই। হ্যাঁ? দেখউক্কা, প্রচুর গরু, গ্রামর গরু সব। ইটা ইন্ডিয়ান গরু নি? হ্যাঁ? গরু ইটা ইন্ডিয়ান নি? জি না, বাংলাদেশি। এগু কিতা খুচরা কালার নি? জি অয়। কালার কি জাত? কালার নেরা, নেরালাল। খসুয়া নু লাগে? খসুয়া লাগে নু? নেরালাল নি ইটা? আচ্ছা, আচ্ছা, বুঝছি। খসুয়া গরু কোন সাইডে? ও সাইডে মিলবো নি? ইটা কোন জাগা থাকি আনছইন? ইটা শিলাম। হকল শিলামর গরু লইয়া, হবায় গেলা না আনে জোর, জলালপুর? জি না, লালাবাজার। জলালপুর? জি না, আমরা লালাবাজার। লালবাজার? লালাবাজার? লালাবাজার কোন দিন? লালাবাজার মঙ্গলবারে। মঙ্গলবারে। আর বুধবারে জলালপুর মনে হয়। বুধবারে আর কি বারে? শনিবারে আর বুধবারে নি? যাই হোক, বুধ আর শনি জলালপুর। আর লালাবাজার কোন দিন? লালাবাজার কালকে নি? মঙ্গলবারে। ও, বিকছে নি, এগুন বিকছে নি? ইয়া, এগুন ফাটা না, এগুন ফাটিন তোলা। ইয়া, মালিক। ও, কই যাইতা আরো? তারা বড় বেতাল অবস্থা দেখি কিন্তু। এরা কিতা কই যাইতো এরা? খুব সুন্দর গরু বাদিন ওটা। ও সাইডে বড় নি? ইবা বড় নায় নি? না। তাও চাই আমরা দেখি ইয়া বড় গরু কোনটা। কোন কোন লইয়া যায়? জানি। খুবই সুন্দর সুন্দর গরু। হাজির বাজার যদিও ওয়াটা মার, কিন্তু তারপরেও মানুষ আছইন, ক্রেতা বিক্রেতা আছইন, হ্যাঁ। চাইরোবায় গরু, গরু রাখার জাগা আছে বালা। অনি গরু চাইরটা। হয়। আমরা তাহের আহমদ ভাই, বড় গরু দেখাউক্কা, বড় গরু তো আটি আটি গেল গি বাদে। আমরা দেখাইরাম বড় গরু, ও দেখি আর ও সাইডে আছে বড় বড় গরু। দেখাই। বিশাল গরু দাম জিগাউক্কা। হ্যাঁ, জিগাইরাম, ও তো বিশাল, ও তো বিশাল, দেখরায় নি? কিয়া বানা বানা গরু হে। ইয়া, ইটা তো বড় বেতালা গরু। লাত মারে নি ভাই? লাত মারলে তো উড়াই ফালাই দিব। মোবাইল ভাঙ্গিলা, আমারে তো ভাঙ্গিলায়। লাত মারবো। ইয়া। কুনজন? এইন মাজন করি তো বুঝিয়ার না, তাইন কল্লা ঘুরাইলে যায়। মানে হাফ মাজন। খুব বড় বড় গরু। দেখরা নি? ইটা তো বেতালা ভাই, ইটা গরু। ইটা কোন দেশি গরু ভাই সাব অকল? দেশে এজনে কইলা রোয়া ভাই। পাকিস্তানি? পাকিস্তানি নি? আপনারা কতদিন তাই পালরা? আমরা কিনি আনছি ভাই। কিনি আনছি? দিল্লি থাকি, দিল্লি থাকি। কবে? ইয়াদরা তো আর আইছে না দিল্লি থাকি গরু। আগে মনে হয় না কিতা? আগেও গেছি ভাই। বুঝছি, বুঝছি। কিতা কয় মন? বড়টা কয় মন? বড় তো ওসাইডটা মনে হয়। 15 মন হইব। 15 মন হইব। দামও হইছে নি? দাম 3 লাখ টাকা কইরে। 3 লাখ ওর? আপনারা বেচতা কত? বেচমু তো 4.5 লাখ। 4.5 লাখ, 15 মন গরু, জানি। সে কত কইতা? কত কইতা বা? হাজির বাজার আসলে দেখউক্কা বড় বড় গরু, ওগুনো মনে হয় বড় না কিতা বাজারর? ওগুনো বড় না নি? মাজনে তো মাততা চাইরা না ভাই। ও চাচা, থুড়া মাতিলাও রে বাপুত। থুড়া মাতিলাও রে বা, বড় কষ্ট করি আইছি। একমাত্র তাইন চাইরা কিতাত মাততা জানো নি? তাইন চাইরা একমাত্র বিবিসি নিউজ। মানে না, মানে একটু চ্যানেল বড়টা চাইরা মনে হয়। না, না, এগু বড় আছে বাক্কা। মাতিলাও রে বা, এগু দিল সিলেটের ম্যাগাজিন। মাততায় না নি? মন খারাপ? কাস্টমার নাই। বুঝছি, কাস্টমার নাই। আচ্ছা রে বা, তুমরা তো খুশি মুশি কররায়, বেটার লগে বনো, এরা তো ভালা রাখতা পারলায় না। হ্যাঁ? কাস্টমার কিছু কম আপনার। এন তো ঘুমো। এন ঘুমো। এরার মন ভালা নায়, কারণ গরু দেখরা কত টেকার দাম অর না, এরার মন ভালা থাকবো নি? মাতার মন মানসিকতা নাই তো। কিতার খবর কইতা, পানির খবর নি? আমরা না বাজারো বা আজকে গরুর খবর দিতাম আমরা। বাড়ির খবর দিতে হলে তারা দিতে পারবা। যাই হোক, ও দেখো আরোটা গরু, বহুত বড় গরু। সিলেটের ম্যাগাজিন ইউটিউব। অনেক বড় একটা গরু। ইটা কয় মন অইব? চাচা, কয় মন অইব গরু? হ্যাঁ? কয় মন? 20 মন অইব না নি? প্রচুর বড় বড় গরু ইনো মাঝে, খুব বড় বড় গরু। আও দেখো। দেখরা নি, মানুষ থাকি উঁচা উঁচা। 20 মন। ইটা দামও অইছে নি, চাচা গেছইন। আমরা কইরাম 6.5 লাখ, আর দাম কইরা কাস্টমারে 3 লাখ, ওলা কইরা 3 লাখ। এটা অর্ধেক অর্ধেক দাম অয় দেখি। বুঝছি, তো বেচতা পারবা নি এবার ঈদো বুঝইন। ইতা কিতা মাতইন, 150 টেকার অভাব আছে না কিতা? কিতা মাতইন আপনি? তো মানষে নু কয় 150 টেকা নাই, গরু লইতো পারে। কাস্টমার নাই। টেকার পাহাড় দেশো। টেকার পাহাড় নি? আশা আছে না নি? ইতা মাতইন। যাই হোক, দাম অইলো কি 6 লাখ, 20 মন গরু। আর দাম অইছে 3 লাখ। বাকি অইলে থুড়া আগুয়াইয়া কলা মিয়া মাঝেদি মারি দিবা। আচ্ছা, আচ্ছা, আচ্ছা। কলাও তো না নি? হ্যাঁ? আগুয়াইয়া কলা মিয়া মাঝেদি। যাই হোক, এখন আপনারা লইতে চাইলে আইউক্কা কাজী বাজার, তাড়াতাড়ি আইবা, ভালা গরু কিনবা, মোটা গরু কিনবা, আনাইলে বেশি চালা ফাইতা নায়। এ দেখি সাইড লইয়া করে দি যাও। ও, সাইড লইয়া, আগেদি হিংদি মারবো, দেখরা নি কিজাত বসির লাগানে কোটা, হ্যাঁ? শিং রে ভাই, ইতা বসির লাগান শিং। হ্যাঁ? ও, খালি শিং বেচা অইবো নি, খালি শিং? বহুত দিন ধরি তুকাইরাম, একটা শিঙ্গা বানাইতাম, শিং পাইরাম না। না, না। আমার কাছে দিন জানো, ডেইলি একটা দিন। আছে নি? ওই, কই যাইরায়? ও ভাই, ও ভাই, গুছা করিলায় নি? কোনো আর আছে নি? বউলা বড় বড় নি? ইনো কিতা কররা? শোনো নি? ও আচ্ছা, তখন নিরা কি জাগাত? আচ্ছা, তাই হোক, আমরা দেখাইলাই এরপরও। খুবই সুন্দর সুন্দর গরু, ও দৌগা। ইয়া মোটা মোটা গরু একটা। চাচা, ইয়া মোটা মোটা। ও, মারে, মারে, মারে। এই, বাস। ইয়া, মারতো না নি? ও, মারি দে বেটা, মারি দে বেটা, হরো বে। দেখিও রে পুত, তোমার লাগি আমি ডরাইছি। এগুলো 15 মন ওজনর গরু। কমন অইবো ভাইগুন। শর্ট লাগি যিরা, শর্ট লাগি যিরা, হরাইয়া রাখো। দেখরা নি? ও দেখো, ইয়া, বেটা থাকি উচা গরু। ঠিক আছে। কাজি বাজারর ফাটাফাটি গরু। শুনা না। যাই হোক, ও দেখো কিলা আটরা কিন্তু মুরাই মুরাইয়া, খেজাই খেজাইয়া। হ্যাঁ? খেজাইয়া মুরাইয়া আটরা কিন্তু। মাইক দি কিতা করতে? মাইক কত সময় ধরে রাখবে ভাই? মাতো না, এমনিও মাতলে মাত ক্লিয়ার অইবো। সুন্দর গরু, কিতা মাততায় কও চাই? মাততাম কিতা তো আর কিতা মাততাম? দুখ কইতায়, দুখ কইতায়। দুখ নাই। হ্যাঁ? পাঁচটা গরু লইয়া আইছি আপনার, তিনটা বেচিলিছি। হ্যাঁ। আর দুইটা রইছে। আপনারা হকলে দোয়া করইন যেন আমার আরো এটাও বেচিলিতাম। তিনটা কত লাভ অইছে নি? লাভ অইছে। মোটামুটি ভালা লাভ অইছে। ও, মোটামুটি ভালা লাভ অইছে। আচ্ছা, যাই হোক। 10-12 হাজার লাভ অইছে। আচ্ছা, তে তো আর হস্তা নাই বাজার, বাজার কিরা আছে না নি? আর কিরা? হয়। গতবার বাস মারছিল নি? ইবিরা বাজার কিতা অইবো, ওখানো বাবার দরকার। এইবার অইবো নি বাজার? ইবিরা বাজার কুনতা বুঝা যার না, বাইরে আছে তো কুনতা জিও করেন না। ভিতরে আছে কি আপনার 8 দিন। হ্যাঁ। এখনো 8 দিন। এখনো পর্যন্ত আপনার বিদেশি গরু আইছইন না। আর আইতাও নাই। আর আইতাও নাই। এখন যদি আইন যদি তারা, তে মোটামুটি ঈদ অইবো, আর যদি আইন না নি, তে আর খের একশো মিলতো নায়। ওলা অবস্থা। গরু মিলার কথা, গরু শিঙ্গু মিলতো নায়। না আইলে? মুরুগ কুরবানি দেওয়া লাগবো। না আইলে? না আইলে মুরুগ কুরবানি দেওয়া লাগবো। ওলা আশা আছে না নি? জি অয়। আচ্ছা, তে বেশ। গরু খুব বেশি দাম। গরু সারা দাম খালি। ও, ওটা বিকছে আপনার 44 হাজার। কোনটা? ওটা বিকি গেছে নি? জি অয়। কে লইছে? আছে ওই। ও, চাচা লইছে নি? জি অয়। লইছে নি রে? কত অয়? বেটা লইলে ঠিক আছে, বেটা টকা খাইতা নায়। বেটা বুঝিয়াও লইছে। হ্যাঁ, 45, এটা দেখা না গাই। দেখিনি। যাই হোক, চাচা, দাম বেশি না কম অখন বাজারর? বেশি নি? 700 পড়ি গেছে লোয়াত। দাম নু উনি বাজারো খালি দাম কম, দাম কম। অনো তারা মাতাইলেও কয় দাম কম। বুঝরাম তো, 700 টেকা কেজি পড়ি ফালাইয়া লইলছইন। তো এবলা বুঝরাম কত দাম গরুর। প্রায় 550, 600-র ভিতরে বেচতা পারতা নায়। না, 580 টাকা মাথা মারতে পারে। ও সিটে রেট দিছে 550 টাকা, 580 কম করে। 550। সিটে মাল দেয়নি। যাই হোক, তাইলে তো আমরা এখন চাচার কাছ থাকি মূল খবরটা পাইলাম যে গরু, যদিও গরুর দাম সস্তা কইরা অনেক কাস্টমার হকলে, কিন্তু হেরা তো দের না, হেরা তার জাগাত গেলেও দের, হেরা দৌড়িয়া বইতাছে। তাইলে গরুর দাম বেশি আছে, কিন্তু সস্তা কওয়া গিয়া গরু বিকের কম, আর হেরা বেচরা না দাম কম না করে, তাইলে তো সস্তা বাজার কওয়া যাইতো নায়। তো আপনি বাজারে কয়টা গরু বিকছে? বিকের না, কিন্তু দাম বেশি, এরাও ছাড়ের না, এরাও আগুয়ার না। অয়। যাই হোক, আমরা কাজির বাজার আছি, থুড়া থুড়া দেখাইলে আপনারারে, আপনারা তো অপেক্ষা করা কাজির বাজার থাকি, সিলেটর ঐতিহ্যবাহী কাজির বাজার। কাজির বাজার গরু কিনছো নি বা ভাইসাব অকল? দেখতায় নি? আচ্ছা, দেখিলাও, দেখিলাও, গরু বড় গরু দেখছো তো? লাইভ চলে, লাইভ। হয়, হয়। হয়, হয়। হয়। গরু দেখাত না কিনাত? দেখাত আইছো, তে দেখো লাতুত মারবো। লাত মারলে সর্বনাশ করি ফালাই দিব। ও তো গাইগুন সাদা কালা। ইগু ইগুর মাঝে না, এই তলে তলে আড়ে গিয়ে দাঁড়াই, বুঝলাম না। হ্যাঁ? ফ্রি এটা নি? দাম অইছে নি তা? এখনো অইছে না। ইটা কোন জাগা থাকি আনছইন? রাজশাহীর গরু নি? বাংলাদেশি নি তা না বাইরর বীজ? বাংলাদেশি নি? ইটা বাংলাদেশো বড় অইছে? মানে লিগ্যালিটি পাইছে বাংলাদেশো? আমরা দেশো কিছু কিছু লোক আছে লন্ডন, আমেরিকায় অনেক আগে যায়, পরে এই দেশ থেকে বের হতে ওরা এই দেশের বেটার বীজ, হেরা এই দেশে ইংলিশ ইংলিশ মারে। এর শৈশব কাল কাটছে আর ইন্ডিয়াত, আর যৌবন কাল কাটের এখন বাংলাদেশে। এখন ইটা দাম অইছে নি? জো কিতা? ইটা বড় গরু কেমন আছে বাংলাদেশো এবার? আছে, উত্তরবঙ্গে তো বেশি, আমরা সিলেটে তো কম। উত্তরবঙ্গে তো বেশি আছে না নি? ইটা একটার দাম কত পড়বো? ইটা হলটি তো এক সাইজ না, না কিতা? 19-20, ও 19টা কত কইলা পয়লাটা? এটা তো দাম চাই ভাই, আমরা 3.5 লক্ষ। 3.5 লক্ষ টাকা। কয় মন অইবো? কয় মন অইবো ভাই? 13.5 মন, 3.5 লক্ষ টাকা দাম। তো ওলা কম বেশি দাম চাইরা না নি? বাজার নিয়া এবার কম বড়। এবার বাজার নিয়া কিতা আশা ভরসা? ঈদর বাজার লইয়া? মানে ধারণা কিতা আছে? ধারণা তো বাজার ভালা। ভালা অইবো। যাই হোক, কেউ চাইরা ভালা অইতো, যেরা কুরবানি দিবা এরা চাইরা কমি যিতো। তো আল্লাহ কুনবায়, আল্লাহ চাইরা বা ঠেকাত না নি বা চাচা। হেরা কইরা আরো কমুক, আর এরা কইরা আরো বাড়ুক। তো সব ভাই বিপদ আল্লাহ, এখন কুনবায় টানাটানি অইবো শেষ রাত্রে। হয়। হয়, হয়। হেরা তো দিবো, ঠিক আছে, কিন্তু তারপরেও তারা চায় যে কম টেকা দিয়া তো বড় গরু লই। কুনগুন চুরে নিছে কি? কুনান থাকি? আজকের আছে কলংকারী ইউনিয়ন, 7 নম্বর ওয়ার্ডের রফিক মেম্বারর একটা ডেকা, আজকে রাইত তিনটা গরু তো একটা লইয়া গেছে, ডেকাটা লইয়া গেছে। ডেকা কত, কত? 45,000 টাকার মাল, বেশি বড় নাই। গাই এটা পানি নি বাড়ি? গাই এটা আছে, আর ডেকি এটা ইগুন নিছে না। পাঁচটা তালা কাটছে, পাঁচটা তালা কাটিয়া, আর আগর দিন, এক সপ্তাহ আগে পাঁচটা তালা আবার কাটছে, একটা তালা রই গেছে, আর নিতে পারছে, মানুষ পার অই গেছে। আর আজকে রাত্রে এটা লইয়া গেল গিলা? পাঁচটা তালা গ্রাইন্ডার যখন দিয়ে কাটছে, দেখা যায় না। কাটিয়া ডেকা লইয়া গেছে কি? ডেকা লইয়া গেছে। নৌকায় নি না আটাইয়া? আটাইয়া দিকে নৌকায় নিছে, কিতা কইবা? পানি উনি নাই নি? যখন আমরা আইছি, ওই হাজিরবাজার থেকে তুলছি। পানি নি বাদি? না, পানি উনি নাই। হাজিরবাজার থেকে তো সড়ক রোড আছে। ইতাত হাজিরবাজার পাইতা না, হেরা জবো করিয়া। তখন তো ধরা খাইতে পারে বা, কোনো এক জায়গা তো ইয়ে সন্ধানে ধরা খাইলে, ধরা খাইলে। সিরাজগঞ্জ থাকি আইছইন কবে? সকালে, সকালে আইছইন না? বিকছে নি? তিনটা বেচছইন নি? মাশাআল্লাহ, কপাল ভালা আছে। কেউ কেউ 3 দিন ধরি বেচতে পারতেছে না। কিতা বুঝইন, বাজারর দামর অবস্থা কি? ভালা নাকি? যে আপনার যে টার্গেট ছিল, টার্গেটের নিচে বিক্রি করছেন? লস দিয়া বিক্রি করছেন কেন? গাড়ি ভাড়া দিতে হবে। ও, গাড়ি ভাড়ার জন্য। তা আজকে তো বাজার নাই, ওয়াটাবার। কিন্তু এবারে ঈদের বাজার কি শেষ পর্যন্ত কি হবে? বোঝা যাইতেছে না। বোঝা যাইতেছে না। ভালা যাবে কি খারাপ যাবে, বোঝা যাইতেছে না। বোঝা যায় না। এলে গরুগুলা যে দামে নিছেন, এই দামে বিক্রি করতে পারবেন না আর পিছে মারবে? পিছে মারবে কি আগে যাইব, বোঝা যাইতেছে না। এখন পিছে মারেননি? এখন পিছে মারতে। এখন পিছে মারের। যাই হোক, এখন পিছে মারের, সামনে দিয়ে আগে দিয়ে মারতে পারে, কারণ এখন ফাইনাল শর্ত রইছে। ফাইনাল শর্ত পর্যন্ত তো কেউ রুশে ছাড়তো নায় গরু, না কিতা? ফাইনাল খেলা দেখতে অইবো। যাই হোক, হাজির বাজার আছে গরু উরু আপনারা দেখরা। আও দৌকা, বড় বড় গরু আছে, হুরু হুরু গরু আছে, সব তো আছে। জানা নি? খুব সুন্দর সুন্দর গরু, কিন্তু কাস্টমার কম। অনেক সুন্দর সুন্দর গরু, বিশাল বড় গরু। কাস্টমার কম, মাজন অকলও বেশি কান্দাত নাই। দেখা নি কত উঁচা গরু। ও দৌকা। ঐতিহ্যবাহী হাজির বাজার। ও ভাই সাহেব অকল, গরু আপনারার নি? বড় মন বেজার, কারণ কিতা? ভাত খাইছইন না? কাস্টমার কদিন থাকি কেন? না, আপনারা কতদিন থাকি? আপনারা গরু লইয়া আইছইন কদিন থাকি? আজকে আইছইন? 1 মাস থাকি নি? গরু কতটা লইয়া আইছলা? কোন ফুয়ারে? বেটা ফুয়া না তো, বেটা অই গেছইন নু। তো বেটারে কইতে অইবা, ফুয়া কইলে তো অইতো নায়। বেটা আর ফুয়া রইলা নি, বেটা অই গেছইন অখন। 40টা মাঝে বেচছইন কতটা? ও 1 মাসে নি? তাইলে তো আপনার টার্গেট আছিল অন্য অন্য ঈদ অইলে, অন্য ঈদর লাখান অইলে তো অতদিনে বেচিলা 40টা 1 মাসে। পারলা অনে, কিন্তু ইবার আর অর না। শেষ পর্যন্ত কিতা আশা ভরসা? ফাইন্না খাইছে না নি? ফাইন্না খাইছে না, করোনা খাইছে, বিদেশও টেকা নাই, বাংলাদেশও টেকা নাই। সব ভাই এক লগে লকডাউন অই গেছে। শেষ পর্যন্ত কিতা আশা ভরসা? দেখা যাক, তকদিরও কিতা আছে। কিতা আশা তো করা যায় অইবো, বাজার অইবো। বাইরে গরু তো আইতো নায়। বাইরে গরু না, বাইরে গরু আর আওয়ার বাট নাই, আইতো নায়। বাইরে গরু না আইলে তো দেশো গরুরে কুরবানি দিলে তো শর্ট পড়তো নায়। যাই হোক, আপনারা দেখরা যে হাজির বাজার গরুর অভাব নাই, মানষর অভাব, বিক্রেতার অভাব নাই, কিন্দার অভাব। জানা নি? আমদানি কররা খালি, রপ্তানি অর না। তারা বড় কষ্টত আছইন, বইয়া সিগারেট খাইরা। তিন বেলার জাগাত এক বেলা ভাত খাইরা। কিতা করবা, বেচা কিনি নাই। 1 মাস থাকি টাকা খাওয়া, এক গরুর দাম যার গিবা। ছোট বাছুর সব গরুর দাম জিগায়। 40টা গরুর খানি আছে, 40টা গরুর খানি তুলে যায় গিয়া। মনে করো এক সপ্তাহ খাবাইলে এক গরুর পয়সা যায়। এক সপ্তাহ 40টা গরুর? 40টা গরুর খানি। এই তো যাইবো, খানি তো খাবাইতে অইবো, না খাবাই তো রাখা যাইতো নায়। কুড়া খাবানি লাগে, ভুসি খাবানি লাগে, কতটা সিটা বিটা আর কতটা। এটা যত আপনে বইরা, তত খালি মানে পুঞ্জি আমার গিয়া। পুঞ্জি আমার গিয়া। পুঞ্জি আমার। বেচিলে মনে করো 80,000 আনছি আর 5,000 বারো গিয়া। ইউটিউবো সিলেটের ম্যাগাজিন। সিলেটের ম্যাগাজিন। গরুর দাম, গরুর দাম জিগান, গরুর দাম জিগাইতাম, কোনটা জিগাইতাম কইন, সাদাটা নি? সাদাটা কতখান অইবো চাচা? 4.5 মন অইবো নি? না বা, অত অইতো না। কত পড়বো দাম? সাদাটা? ইটা লইছইন নি চাচা? কত লইছইন? জি? 55। কতখান ওজন অইবো? কতখান অইবো ভাইসাব? 80 অইবো না নি? 55 বেশি লইছইন। 80 অইলে তো, 55 অইলে তো ভালা লইলিছইন না নি? না কিতা? সস্তা লইলিছইন। তো দেখলা তো একটা গরু বিকলো, 2 মন অইবো না নি? 2 মন অইবো, 55,000 লইছইন। তাইন মহিলা নি, ক্রিম লাগাইতা মুখো। ওই, কই যাইতায়? গরু বাজার বেইবা রাস্তা নাই। থাকতো নি? গরু বিকের নি? দাম দর চলের নি? কোনটা দাম দর চলের? লালটা না নি? কত কইছইন দাম আপনে? তারা কইছইন না, আমরা কইয়া দিছি। আমরা দাম কইয়া দিছি। কত কইছইন? 65। 65 না নি? যাই হোক, গরু কিছু কিছু কাস্টমার, থুড়া থুড়া কাস্টমার আছইন, তারা দাম দর কররা। দামা বেশি, দামা বেশি, দেখাও বেশি আছইন। শিহাব ভাই লেখছইন, গরুর দাম জিগাউক্কা, লায়েক আহমেদ, 45,000। হ্যাঁ, 45,000 অইবো ইটা, ঠিক আছে। 60-65 কইছইন, 45,000 অইলে অইবো। চিপায় চিপায় কাস্টমার আছে নাকি, থুড়া থুড়া কওয়া যায়। ও, কাস্টমার অখন ঘুরাফিরা করে। দুঃখা পার রে ভাই, আর তোমার যে পাওয়ার তোমার। কেনে? লইতা না নি? ভাই, ইটা দাম করছইন নি গরু? কত কইছইন ভাই সাব? দাম দর চলের। দাম দর চলের নি? তারা দেখাইতা অখন, না নি? দেখি আমরা ভাই সাব দাম দর কররা গরু, একটা কালা গরু। খুব সুন্দর গরু। খাও দাও। না, এটা দেখাইলা, অসুবিধা নাই, খুলছো যখন। মানে রুচি বালা। ধরম বাসার। দেখাইলাও একবার আটাইয়া। খালি গুড়া খায়নি। তার রুচি বালা নু তারা কইরা। খানিত বুলে বালা এ। সুনামগঞ্জি। অয়। জি না, জি না। দাম কইলা, কইলিছইন দাম? দাম কউক্কা। আবু তাহের আহমদ, জাগুয়া বাজার, কালকে আসবেন অবশ্যই। 95। 60 দিলেই। হ্যাঁ? অইতো না নি? 95 দাম বেচরা, আর ভাই সাবে 60 কিনরা। যাই হোক, গরুয়ে দৌড়ে আর গুড়গুড়াইয়া। হ্যাঁ, বিয়ারিংর গাড়ি লাখান দৌড়ে, হ্যাঁ? গরু বালা আছে। জোয়ান ডাক্কর গরু, বালা উঠতে অইবো। হাওয়ায় আছে গরু, না নি? যাই হোক, গরু আছে প্রচুর, কিন্তু মানুষ কম। আর এখন থাকি প্রত্যেক দিন অইবো গিয়া গরুর বাজার। প্রত্যেক দিন না নি বাবা? হ্যাঁ ভাই, প্রত্যেক দিন অইবো। আজকে তো বাজার বার, বাজার বার। কোন দিন? আজকে বাজার বার নি? শুক্রবার আর রবিবার বার। ও, আজকে খাজি বাজার নি? বাজার বার তো আমি জানি খালি শুক্রবারে। শুক্রবার আর সোমবার, আজ কি বার? আজ সোমবার। আজ বাজার বার নি? আজকে খাজি বাজার, বাজার বার নি? তে বড় বাজার মনে হয় শুক্রবারে। শুক্রবার আর সোমবারে দুই দিন হয়। ও, আমি তো আজকে ওয়াটা বার মনে হয়। না, শুক্রবারে বড়। শুক্রবারে বড় বাজার। গরু আইবো তো। জি? শুক্রবারে আইবো, অত বড় গরু আইবো। বুঝছো নি? হ্যাঁ। অত বড় গরু আইলে খালি বেজান বড় তুলবা। কত বড় গরু, কত বড় গরু? অত বড় গরু, অত বড় গরু। আপনি আনছেন নি গরু? আর যাইরা কি, যাইরা কি? টেকা দিমু, আধা ঘন্টা মাতলে দিমু। মাতো। আধা ঘন্টা মাতলে পাইবায়। কত দিবা, কত দিবা? কত দিতাম কইলা, হুড়াইলাই, কন্টাক্ট করিলাই। 550 টেকা দিবা। আধা ঘন্টা নি? তে তোমার তুলা কত বিকবো? 80 টেকা তুলা। ও জুনার মাই গো, 80 টেকা তুলা বিকবো নি? হ্যাঁ? 80 টেকা তুলা বিকবো কিলা? আমি 15 টেকা করি ঘন্টা দিমু, অইলে মাতো, কয় ঘন্টা মাততে পারো? অইবো নি? না, আমার আধা ঘন্টা বক্তব্য করাইয়া, হ্যাঁ। 500 টেকা নোট দিবা। এই, মাইক্রোফোনটা দাও, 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 মাইক্রোফোনটা ধরো। হয়। এখন কউক্কা বাড়ির, এরে বাড়ির উদ্দেশ্যে কউক্কা, বাড়ির বেটির উদ্দেশ্যে। আমরার ভাবিয়ে কইছইন তিনটা গরু লইবা। ভাবি নায়, আপনার তাইনর কথা কউক্কা। আমার তাইনে কইছইন ও, নকটা লাগাইও না। গরু নায় তো, মানুষ পাওয়াই। গরু নকটা লাগাইও না। রইতা করিও না। হ্যাঁ। কউক্কা, কউক্কা। আপনার ওয়াইফর সম্বন্ধে কিছু কউক্কা। আপনে পান আর সিগারেট খাওয়াইলে আর তোমার লগে ক্যান্সেল করতো না। না, আধা ঘন্টা মাতা লাগবো কমপক্ষে। আইও, আইও। আধা ঘন্টা, 20 মিনিট অই গেছে। ও ভাই, ইলা কুদা কোনে বা, হরিতা ইলা কোনে বা, সুন্দর করি কও। মুরব্বি মানুষ। ও, ধাক্কা মারিও, মারলে। ও, ইয়া। লাফটা মারিয়া খাইলিমু। দেখো, দুই বিশাল এখান অই গেছইন। হ্যাঁ? দুইও বিশাল এখান অই গেছইন। ও, লাফটা মারিয়া খাইলিমু। ই বেটার নাম অইলো জাফতা। ওকে, যাও। যাও, খেয়াল করি যাইও, উষ্টা অইও না। কিতা রে বা, ভালা আছো নি? জি, আপনে তো ভালা। ও, গরু বাজারর অবস্থা কিতা কও চাই থুড়া? খুব ভালা, খুব ভালা। দাম বেশি না কম? না, না, মিডিয়াম। মিডিয়াম, বেশি বিকের নি গরু? বিকের না নি? ভাই, গরু দেখছইন নি? কিতা বুঝইন দামর অবস্থা? লইতা পারবা নি? লওয়া যাইবো নি? কিতা বা? গরু কিনতা আইছো নি? বাহ, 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 ঠিক আছে। দেখছো নি, গরু পছন্দ লাগছে নি? লাগছে না নি? পছন্দ লাগছে না। মানে আরো বড় অইতো নি? আরো বড় অইতো নি? বেটা শরমাইরা। যাই হোক, আমরা দেখরাম কাজির বাজার আজকে, কাজির বাজারর যে গরুর বাজারটা আমরা দেখানির চেষ্টা করি। আশা করি আপনারার ভালা লাগবো। আর ভালা লাগাটাও কিন্তু আমরা সার্থকতা। আসলে আজকে সোমবার, আজকে কাজির বাজার, হ্যাঁ, আজকে বাজার, কিন্তু শুক্রবারে বড় বাজার অয়, ওটাও তো না নি? দাম অইছে নি? জি? দাম অইছে নি? কত অইছে? দুইওটা নি না একটা? আপনারার দাম কত? 75 নি? 70 তো কাছাই গেছে বা। দেখা গরু না নি? দেখা গরু। যাই হোক, দাম আসলে যারা বেচরা এরা ছাড়রা না, আর যারা কিনরা এরা আগুয়াইরা না, যার ফলে গরু বেচা কিনা কম অর। তবে ফাইনাল খেলাত কিতা অইবো বুঝা যার না, ফাইনাল খেলার সময় তো আর টাইম থাকতো নায়। আর ফাইনাল খেলার সময় হয়তো টানাটানি শুরু অইযিবো। হ্যাঁ, এখন শর্ট চলের, কে কারে লামাইতা পারইন, কিনরা চাইরা আরো লামো, আর বেচরা চাইরা আরো উঠো। তে অউ শর্টো আমরা থাকি, আর শেষ পর্যন্ত কিতা অয় আমরা বুঝমু নে। দেখউক্কা, আজকে বাজার, আজকে ঝামেলা কম বাজারো, শুক্রবার অইলে ঝামেলা বেশি অইবো। কিতা দাম বেশি না কম? দাম একটু বেশি লাগে। আপনার অইছে না নি কুনুটার দামও? দাম এমন না তো, তো 5-6 হাজার বলন দেখা যায়, যেটা গরু আগে 65, 90, এখন দেখা যায় 80 হাজার টাকা। তারা একটু দাম বেশি কইরা। আর আপনারা তো আপনারার হউ ইটাই কইরা, এখন তারাও দিরা না, আপনারাও লইতা পাররা না। তো 5 হাজার টাকা বেশ কম, 5 হাজার, 7 হাজার টাকা বেশ কম। বেশ কম রই যায়। তো যাই হোক, প্রিয় দর্শক অকল, আজান অই গেছে, আমরা মাতরাম না, আজানর পরে আপনারার লগে মাতমু, আপাতত দেখাই আপনারারে। হ্যাঁ? দাম অইছে নি? কত অইছে দাম? কেউ 75, কেউ 70, কেউ 65, ওরা দাম। আপনার দাম কত? আমার দাম 80। আর গরুর দাম? গরুর দাম বেশি, দাম তো 80। তে অউ নু কইলে আপনার দাম 80। আমি আপনার দাম কইছি, চাইছি দাম আমি। দাম আমি জিজ্ঞাসা আপনার দাম। আমার দাম কওয়ার মতন না। ও, বুঝছি। না, না, রুশো কইলা না 80। গরুর দাম 80। আচ্ছা, যাই হোক, গরুর দাম 80, কয় মন অইবো? কয় মন অইবো বা? আমার আইডিয়া নাই। 2.5 মন অইবো। গরু? হ্যাঁ? এমনে দেখি রে, কইতা পারে না, মামলতর কান ঠিকও আছে। 2.5 মন কইতে গাল আই গেল। কও করলা কত মন অইবো, কও যাও। ও, মনে কয় 2 মন অইবো লাগে, মানে। হ্যাঁ? 70 কেজি অইবো না? টিলাগর বাজার আছে নি জানরাম না, তবে এমসি কলেজর মাঠো বাজার আছে। চাচা, কিতা বা? বেটায় কইরা 70 কেজি অইবো। কতখান অইবো চাচা? ও চাচা, 2.5 মন অইবো নি? 2.5 মন অইবো, আচ্ছা। আচ্ছা, বুঝছি চাচা। আজানটা শেষ হোক, আজানও জয় আছি আমরা। যাই হোক, অইছে নি দাম? ওটা 55 কইছইন নি? তারা দিরা না, থুড়ার লাগি দিরা না নি বা? কম বেশ করি দিলাও। আর 2000 বাড়ি গেছে না? না, গরু সুন্দর আছে। না, 55 তো তাইন দিতা না, দিলে তো ওটাই লইলা নে। 56 নউকি দিলাও। তুমি বেচতায় কত? বেচতায় কত? 57। দিলাও, তারা নেউক আগে, 1000 দিলাইছইন বাড়াই আর। তুমিও দিলাও। দিলাও। 1000 লাগি গরু আটকাইও না। 1000 রাখলে গরুটা আরো 2 দিন রাখা লাগবো, খাওয়ানি লাগবো। তুমি 57 কইরা, তাই 56 কইরা। জি। মানে 50,000 আর তোমার থাকি 1000 কম। তোমার লগে আর কেউ আছইন না, একলাউ? দেখি, কুনো লাগছে, কুনো লাগছে, দেখি। ইয়া আল্লাহ, আল্লাহ বাঁচাইছইন, উপরে মারলে তো ফাটাইলো নে। চাইও, বাড়িত যাও, জলদি যাও বেটা, যাও। বাদে বিপদে পড়বায়। যেন মারছিল, ফাটাইলো নে। হ্যাঁ? ও বা, তুমি একলা আইছো নি? বড় ভাইরে ডাক দেও। বড় ভাইরে ডাক দেও। কই? ডাক দি দেখো, অইলে দিলাও, 1000 লাগি গরু আটকাইও না। তুমি কইরা 57, তারা কইরা 56, তে আর ইনে 1000 লাগি না। এক দামে তো গরু। দাম অর নি? দাম অর, দাম অর। বিকের না? বিকের না, কেউ লওয়ারও না, অতটা গরু কিনবে। গরুর দাম নু বেশি কইরা মনে কয়। দাম বেশি। আরো অস্তাখান অইছে। হ্যাঁ? আমার গরু বেচাতে আইছিলাম, মিস্টেক অই গেছে। মিস্টেক অই গেছে? আগে দেখলাম আমি চাইরটা বান, অখন দেখি একটা। গরুর নি? বান কমি গেছে নি? বান কমি গেছে? জি, অয়, অয়। কটা আছিল আগে? আগে আছে চাইরটা, অখন দেখি একটা। ওই। জি। 57 অইয়া অখন পরে 61, অখন কিতা হোক আছে। পয়লা কইলো 55, 55 কইলো। এই, এই, এই। এই, গু মেসি বে। কিতা করা যায়? ও, 11, 55 দাম কইছে বিচারা, অইছে। কইছে 55, খারাপ। বাদে কইছে 57 দাম অইছে, কইলা 56। ও ভাই, ওই তো লাইভে কোনো ভিডিও আছে। কইছে একবারে 57। এ, 57 কইছে, তারা 56 কইরা, বুঝছইন নি? একজন মানুষরে তো তুমি দিয়া বইছো। একজনে বইছো। এই গু মেসি বেটাই। সিধা মানুষ। এ কাছে ভাই, ওর বে করতে, এই গু মেসি। আচ্ছা, এই। না রে বা, মাতছো না রে বা। আচ্ছা, বাবা, ও বড় ভাই, ও ভাই সাহেব। আচ্ছা, বুঝছি, আমার কথা হুনো। ও বড় ভাই, 57, 57 তার বানি। আপনার পড়তা পারেনি 57? ভাই, আপনি এখানে গরু কিনা তাইছেন? আমার কথা 57, 57 দিতে পারবানি। আমি তো তোমার গরু 65 বেচতে পারবো এর দাম। 57 ছাড় দেন। আমার লগে রাগ করে দিবি। আমারে বুঝুক্কা ভাই, বেচারা আমার লগে রাগ করে। কারবারি করে কারবারি, ওরে। গরিব মানুষ তো, আমি তো কইতাম পারলাম, বুঝছে না, সাতানো পারতো না। এছাড়া আরো জাল দেখার। জাল গরুটা, তে তো কইয়া আইতো বুলে গরুটা তুই আইতো না। অয়। ইলা তুইয়া গেলে তো সমস্যা লাগে। আমরার অবস্থা খুব খারাপ, সিলেটর মানুষের খুব খুব অবস্থা খারাপ। ও মাজন নি? জি, জি। মাজনর অবস্থা খারাপ নি? জি, মেম্বার। মেম্বার। কোন ওয়ার্ডর? মাসুক বাজার। মাসুক বাজার ওয়ার্ডর মেম্বার নি? সম্ভাব্য মেম্বার আর কি, সম্ভাব্য। ফেল করছেন কিন্তু মাইনষর লোক স্যার না তাই। হ্যাঁ, পরে বাদে পাস করলে কিতা করবা? তাই না, কিছু কথা আছে, আপনি জানেন। আপনার কিছু ডায়লগ আপনার নির্বাচনী বক্তব্যটা দিলেন। सिर में चड्डी, बगल में पड्डी। কইলাম কা, কইলাম। बीबियां ना हो तो मियाँ। কইলেন না? কও। হ্যাঁ। মার্কা কিতা চাত্তি নি? এ কইলেন কিতা? আরেকটা নিতাম এখন করি। ওর কি ভাই? ওর কি? আমরা যে সিলেটর মানুষ, এবার রইলা এখন। তারা মনে করে রাইতে। আইলাম, আইয়া একটা গরু বেচতাম পারি। এরা আইবা 10টার সময় রাইত। এরা আইতা কোন সময়? আমরা আফগান না, না, হাঞ্জাবালার ব্যবসায়ী যারা, এরা যাবো। তারা লাইট উঠান পারে। এরা মেসলাইট লইয়া আইবা। মেসলাইট দি গরু তো আর দেখতে পারতা না, বাতাস। যাই হোক, মেম্বার সাহেবর বিষয়ে কিছু মাতুক্কা। কউক্কা মেম্বার সাহেব। না, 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 না। আপনি বড় নি? মেম্বার ভাই, ঘটনা হইছে, মন মেম্বার খারাপ, তাইন 3 লাখ বিয়াতি নি, বিয়াতি। বিয়াতি নি? বিয়াতি, তাইন বিয়াতি, কিতা বয়সে লাগে না নি? না, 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 না। 3 লাখে গরু লিয়া তাইন 2.5 লাখ বেচছে। মিয়া কুছ হ্যায় রে। আর আমরা চৌধুরী। কয় চৌধুরী? চেয়ারম্যান, মেম্বার হকল। পিএস। আমরা সিলেটর মানুষরে কউক্কা বেশি বেশি করি লামতা, আমরার যে হাজি বাজার যে গরু আছে, ইনশাআল্লাহ ন্যায্য দামে পাইবা, কম দামে পাইবা সিলেটর মানুষর কাছে। শিওর নি? সুজা দিয়া কি মূল্য শরীফ করলেন তারা? আমরা টেকাগুন, সিলেটর টেকাগুন যেন বাড়া দেইন না। আমরা সিলেটিরে দেউক্কা। আমরার একটা দাবি। একমত নি সব? জয় বাংলা। সামনে নির্বাচনে তুমি মেম্বার, বেটা, দিতাম না, বেটা। না, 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 বেটা, কইতে পারছো? ও আমরার মামা, আমরার 8 নং কান্দি গাউনর সেক্রেটারি তাইন। মামা অইলা গি আপনার শিবর বাজারর রোড। কোন শিব বাজারর? ওই যে শিব বাজার। শিব বাজারর সভাপতি নি? পানি আছে না, পানি, পানি? খুব পানি। বাড়ছে নি এখন পানি? আচ্ছা, আচ্ছা। হাতে হাতে খায়। বাজারো কিতার লাগি আইছুন? দেখা তো। লইছুন নি গরু? কেনে, দাম কিতা? দাম অন ফালাইলু আছে। তে লই না কেনে? লরো, লরো কম। তে ফালাইল তো লইলতা গরু এটা। ফালাইল তো লইলে কিতা করুম, আরো তো ফালাইল গরু উঠে না, কেউ কথা। ফুতাইল গরু আর কি। ও গরু অইলো গি আপনার 50,000। ও, গাইর বাচ্চা। এগু গাইর বাচ্চা নি রে পয়সা? ও, তাইনর গাইর বাচ্চা, তাইনর মানে ঘরর গাইর নি? ঘরর গাই তো ভালা গাই আনছো, কোন থেকে আনছো? নেপাল থেকে আনছি। বাছুর কটা? দুইটা। ও শালা, ওগু ফুয়া, ওগু ফুয়া ভাই। ওগু ফুয়া নি? ঠিক আছে, ঠিক আছে। এটা গরু আর সিলেটর মানষে টেকা গুনিয়া বাড়া দিরা। কত? 45 পাইলে বেচিলু আমরা ঘরর গরু। বাবা, দেখতে রে, এ রে, রেকর্ড অর, 45-এ দিলেই শুনি। জি, জি, জি। হ্যাঁ? তবে খাইলে পাইতাম। শিওর নি? কোন কোনা? তাইন গোফর তো গেরা। বুঝছি, এরা তোমার মেম্বার কিন্তু তাইন ফেল করছে, কিন্তু মাইনষরে জনসেবা করে যাইরা বড়। এবো করে আরে। আমার বসির মামু এখন তো বাসন দিব। যাই হোক, আপনারা দেখরা। ও বেটার লগে পারতাম আতুকা। কোন বেটার লগে? ও বেটা। ও মামু। আমার বড় গরু আই আনলে আমি। ও বেটা। ও বেটা বড় গরু। বড় গরু ইটা। বেটার বড় গরু। বেটার কিতা খবর, গরু কিনছইন নি? জি না, কিনা তো ইসলাম তো। ঠিক আছে দাম। দাম ঠিক আছে নি? দাম ঠিক আছে। সে তো কিনিলতা, এবো কিনছইন না নি? হ্যাঁ, তো দেখলাম ও হইছে। কিতা বুঝেন, দাম আরো বাড়বো না কমবো? তো বাড়লে তো মনে করো, ইন্ডিয়ান গরু আইলে তো বাড়ি কম ছিল। হ্যাঁ, ইন্ডিয়ান গরু আইতো নাই। না। কি দাম তাহলে ঠিক আছে আপনার? গেছে বিরাতে কি এবার কম আছে? এরা যখন দাম কম, কাস্টমার কিনেন না। কমও আমিও কইলাম। কম, কম, দাম কম। মন বর্তমানে তো মানে কম থাকার কারণে এরা দিরা না গরু। না, না। তান্তাও চাইরা একটু মনে করো কিতা, কাস্টমার চাইরা আরো কম লাগে। আরো কম চাইরা। মানে অপেক্ষা চাইরা। চাইরা কি? এ তো ও যেন কথায় আছে না নি? বইবার দিলে উত্তর দেয়। উত্তর দেয়। ও তারা উত্তর। উত্তর চাইরা। ও উত্তর। এখন ফাইনাল শটো গিয়া বুঝা যাইবো, হুতা যাইবো কিনা না, বকরির দামে পেনাল্টি শট হইছে। জোর কিতা বিশালর দামে বকরি কিনবা লাস্টে। না কিতা, আল্লাহ তো হইতে পারে না নি। হ্যাঁ? ওই আর তো কদিন আছে তোর? 10 দিন। 10 দিন আছে নি? না, না। এটা ফাইনাল শট আছে। একটা আপনার সিলটি সাহেব অকল, আপনারা অন্য সিলট হাজি বাজার ওকা টেকা গুন আমরারে দেউকা। বারা খানো দিন না জানো। ও ঠিক আছে, বারা খানো দিও। সিলটর টেকা বারা খানো ইতা। আর আমরা মেম্বারে পাউকা। বারা খানো ইতা। না, না, সিলট ইতা। ও সিলট ইতা। না, ইতা হইতো না, ফেল। ফেল। তুমি ফেল। ও ফেল। ও গরু, না। দাম দেখো। হ্যাঁ? কত হইছে দাম? দাম হইছে আপনার গিয়া 45। 40 42 হইছে। জি, জি, জি। ও গরম আয়। বেচতা কত? ও ফুয়ার ও গরু। মাত্র 22,000 টাকা দাম। ও গরু কিরণমালা বাজার। কত দাম? বাজারর কিরণমালা। চালি দাম অইছে নি? কত অইছে? 30 দাম অইছে নি? তে বাক্কা অই গেছে রে। এগু কিতা বেটা না বেটি? এগু দেখি ক্রিম উরিম মাখাইয়া লইয়া আইছো না কিতা? তে একবারে দেখি পার্লার করিয়া লইয়া আইছো। কত অইছে দাম? দাম কত অইছে? দাম 50। এর মানে তো 500 টাকা পার্লারও নিয়া করছে বল দিছে। 50ও। বেচতায় কত? বেচতায় কত? ওটা নি? 75, যে 80 উড়াইলাম না তোমার লাগি। তারা সিট করতো 5,000। না, না, তোমার 80, তোমার দাগ ঠিক রাখো। এরার দাগ চা ফাড়িয়া যাক দে, অসুবিধা নাই। তোমার দাগ ঠিক রাখো। হয়। যাই হোক, ঐতিহ্যবাহী কাজির বাজার আমরা দেখাইলাম আজকে সোমবারই বাজার। আমরা আশা করি আপনারা দেশ বিদেশে যারা আছইন, আপনারা সবে দেখছইন। আমরা চেষ্টা করছি কাজির বাজারর অবস্থা এবং পরিস্থিতি তুলিয়া ধরার লাগি এবং আমরার এলাকার ভাই বান্ধব যারা আছইন, তারার লগে একটু মজাও করছি, যাতে আপনারা প্রবাস থাকি দেখতা পারইন বাজারর অবস্থা এবং পরিস্থিতি কিতা। আপনারটা কোন জাগা থাকি? লালাবাজার নি? লালাবাজার কি বারে বাজার? শনি মঙ্গলবারে। তো হনো বেচলায় না কেনে? হনো? কালকে লালাবাজার। আচ্ছা, আচ্ছা। যাই হোক, লালাবাজারর গরু ইটা। লম্বা আছে গরু। দাম অইছে নি? কত? 62 দাম অইছে। আর আপনারা বেচতা কত? 75। যাই হোক, গরু লম্বা আছে, তবে আমরাও বুঝতা পাররাম না গরুর বাজার কেমনে কিতা যাইবো। আর কে কত বেচতা, এরাও ঠিক করতা পাররা না যে কোনটা কত বেচতা। হ্যাঁ? কালো কন্যা? কালো মেঘা। বেটা না বেটি? বেটার নাম, বেটির নাম রাখিলা দেখি। ইটার নাম বেটি রাখিলিছইন। হয়। লালাবাজার ভিতরে অয়নি বাজার? হ্যাঁ। ই জোড়া কত দাম অইছে? যে চাদ্দর উড়ছে রে ফুত, তোমার বেটিন তো লাল লাগে। না, না, আসলে দেখো চাই। চাদ্দর খান একটু হাটে উঠে যাবো। ভাই, যে সবাই দাম করতা না, মই মুরব্বি অকল ইনো আইরা। কত দাম অইছে দুইটা? 1 লাখ 10 দাম অইছে। আপনার দাম কত? আপনার দাম নি? আমার দাম? আমার দাম তুমি, ও ঠিক আছে। আমি বলা তো ক্যামেরা তিনবার ঘুরাইছি, আমি মনে করছি মনে হয় মহিলা কেউ অইন মাঝে, বেয়াদবি অইযিবো না নাকি? আটিয়া যাই না, আমি তো গাড়ি লই আইছি না, আটি উঠিতে আইছি। মাছ জানো তো, তা ফাঁকনামি করতে পারো বহুত, তাই ইখানটা সুন্দর করে উঠতে পারো না নি? হ্যাঁ? এই, very good, very good, very good. হ্যাঁ, ঠিক আছে, বেটা ঠিক আছে। কয়েস, নানি? কয়েস। কাপড় বড়াইল তো। কাপড় বড়াইল। তাইন অখন আমারে নষ্ট করলিরা। না, না, আমারে কইরা কাপড় বুলে বড়াইল। এন বাড়ি আম্বরখানাত। চাচা, তোরা আপনার লগে মাতি। জি চাচা। মজা লাগে। কিতা করবা চাচা, লবণ চালাও মাত্র। ও চাচার লগে একটু মাতিলে বাদে আপনার লগে একটু, আমি আপনার লগে মাতি, আমি লাইভও আছি। ও চাচা, কও চাই। ইটা গরু কত? গরুর দাম? আমি তো গরুর দামও জিগাইছি, আমার কওয়া লাগেনি। কটা গরু আপনার? একটা লইয়া এত বড় বাজারো আইলা কিলা তুমি? গরু তো আরো আছে আপনার। না, না, আপনে একটা লইয়া আইলা কিলা? এটা বেচিছে? কত বেচছইন? 45 বেচিলছইন। গরু একলা পালছইন না লগে? না, লগে না, আমি একলা। এটা খান্দা তুই। সেনামু তো তুমি পালাইছইন না, বেটি পালাইছইন? হ্যাঁ? মেয়েলোক গরু দিই না। ইদানি কোন মানে গরু গরু মেয়েলোক দেও না? ঠিক আছে, বাপর বেটা, বেটা তুমি। তুমি বাপর বেটা, ও বেটাগিরির কাম করছো। ওলা হারা জীবন রাখবায়। মেয়েলোক দিবায় না, গরুর গু, মুত সারা তুমি সফা করবায়। ঠিক আছে? কোনানো বাড়ি? টেংরা? টেংরা আবার গাঁওর নাম অয়নি, ইটা তো মাছর নাম। মাছর নাম নায়নি? গাঁওর নাম নি? দূর বেটা, তুমি লাগাইলা ঢং। আমি কই আমার লগে ঢং করা টেংরা কইয়া। টেংরা মাছর নাম নায়নি? মাছর নাম অইলে আমরা গাঁওর নাম টেংরা, তিন কাটা। উদাহরণ, তোমরা তিন কাটা নি? দিয়ে লাড়া বেটা। একটা লাড়া মারলে আটা গাতিলায়। গাতিলায়। ঠিক আছে। তুমি হুরু থাকতে মনে হয় খুব ফাকনা আছলায়, না নি? আর শয়তান নম্বর 2 আছলায় না, না 1? 1, আর শয়তানে কিন্তু আব্বা ডাকতো তোমারে। কত চাচি মোর ঘরে ঘরে ঘুরাইছে। ও, শুনছো নি রে? তোমার গাঁওর নি বেটা? এলাকার নি? বেটারে দি একদিন জো ফালাইও, কিতা বাদুর তুকু। নাচর অনুষ্ঠান ফালাইবায়। প্যান্ডেল বান্ধিয়া, ঠিক আছে? যাই কি? এখন দাম কম না বেশি বাজারো? গরুর দাম সীমিত আছে, বেশি নাই। গরুর বিকের কম। কিলা কাস্টমার? এখন তো হকলেও ডাটা অইয়া বই থাকছইন, আমিও দিরাম না, হেইনও নিরা না। যে তুমি কমাইয়া দেও আর আমি বলে, তুমি বলাইয়া দেও। হ্যাঁ। কিছু মানুষের কমেন্ট দেখে বোঝা যায় মানুষ কষ্ট লাইভ করছেন, তবুও তোমরা। যাই হোক, আপনারা দেখউক্কা, আমরা কাজী বাজার দেখাইরাম, অসুবিধা নাই, কমেন্ট আপনারা করউক্কা, কোনো সমস্যা নাই। কমেন্ট তো কেউ বালা, কেউ বাদও করতা পারো, নাকি দাম? কত জাতর কত মানুষ আছে, ব্যবহারে বংশর পরিচয়, বালা ব্যবহার করবা, বালা পরিচয় পাইবায়। কমেন্ট কে কে কিলা করে আমি সব দেখরাম না, তবে আপনারা দেখি আর কেউ কেউ মনে হয় বাজে কমেন্ট করছেন, আপনারা আবার উত্তর দিরা। এটা হলো কি ব্যবহারে বংশর পরিচয়, ওটাও বড় বিষয়। আমরা তো এর চাইতে বেশি কিছু কইতে পারতাম না। আমরা তো মজা দিরাম, আনন্দ দিরাম, এরপরেও যদি বালা লাগে না, তে আর কি দাগ লাগাইতায়? হ্যাঁ, আগ লাগাইতায় না নি? কিন্তু আইয়া কিতা কষাকষি করে? কিতা কইবা, ও যে কি কি খারাপ করে, এরকম করতেও পারে, সব তো সমান নায়। মানুষ আছইন আমার এখানো 3 লাখ সাবস্ক্রাইবার, এর মাঝে তো এক দুইটা থাকতে পারে না নিলা। তো ইতা নিয়া মাথা খাবার লাভ নাই। আমরা বাংলাদেশি ইডিয়ট না, আমরা চাই আপনারা আমরার লগে বন্ধুত্ব করো, বালা ব্যবহার করো, বালা ব্যবহার শিখো। বাজে কমেন্ট করার কোনো মানে নাই। বালা লাগে না, আপনারা একটু দূরেই থাকবা। বরঞ্চ আপনারা এখানে আইয়া কমেন্ট করইন, বাজে কমেন্ট তারাও আপনারা গাইলে, আমরা গাইলাই লাগতো না। যাই হোক, আমরা লাইভটা শেষ করিলিমু। ঐতিহ্যবাহী কাজির বাজার থাকি আমরা লাইভ দিলাম। সোমবারই বাজার ছোট হয় বাজার, আর শুক্রবারই বাজার হয় মোটা বাজার। না কিতা? কইছে নি? কত? কত দিতাম গো? 60, আমি দাম করছিলাম ও তো। বাদ দেও, হইতো নাই। যাক, তোমার লগে হইতো না রে। হ্যাঁ? মানুষ। জকিগঞ্জ থেকে আইছো নি? আটিয়া না গাড়িয়ে? হ্যাঁ? ঠিক আছে, আইছো নি? কত বাড়াচ্ছ? জকিগঞ্জ বাজার নাই নি? সিলেট বালা তে বিকবো নি আজকে? হ্যাঁ? দেখা যাক কিতা করইন। যাই হোক, আমরা আপনারারে দেখাইলাম সিলেটর magazine YouTube channel থাকি সিলেটর ঐতিহ্যবাহী কাজির বাজার। আর দেশ বিদেশে যারা আছইন, সব শেয়ার করবা, লগে থাকবা, সময় উপযোগী ভিডিওগুলা দেখার লাগি। আমরা আজকে মার্কেটর অবস্থা পরিস্থিতি তুলিয়া ধরছি এবং এই মুহূর্তে আমরা কাজির বাজার থাকি দেখাইলাম। লালাবাজার দেখাইবা ভাই, লালাবাজার মানে কালকে আছে। আপনারা যে ছিলেন, এরপরে আরাফাত উদ্দিন, আবু তাহের, ইয়াসিন আহমেদ, যাই হোক, কমেন্ট আপনারা অনেকেউ কররা, আমরা আপনারার গেছে কৃতজ্ঞ। আমরা আগামীতে আবার চেষ্টা করবো আপনারারে অন্য কোনো বাজার থাকি দেখানির লাগি। বর্তমান সময়ে সিলেটর কাজির বাজার অবস্থা এবং পরিস্থিতি আমরা তুলে ধরলাম। ভালা থাকবা, সুস্থ থাকবা এবং নিরাপদে থাকবা। ধন্যবাদ, পরবর্তী লাইভর অপেক্ষা থাকুক্কা। গরু বা ভালা আছো তো? যাই হোক, আপনারা অনেকেউ অনেকভাবে কমেন্ট কররা, কমেন্ট আর কররাম না। কিতা বা, শেষ নি? क्या हुआ? क्या हुआ? कुछ बोलता है? কোনটা কও বা? কালকে যে বাজার গিয়া ভিডিও ছাড়লা, আমরা দেখলাম। আজকে কাজির বাজার। আজকে কাজির বাজার দেখরা সরাসরি বা? কাজির বাজার তো আর গরু নাই। গরু নাই, এরা কিতা হকল মানুষ নি? সব মানুষ তো। আর এগুন কিতা, এগু কিতা? গরু। গরু, তে বেটাইন অখন সব মানুষ। মানুষ খায় আঞ্জা বাদে এগু খাইলা দিনো। এরপরে খাইতো ডেট যেটা থাকে ওটা খাইলা ডেট যাওয়ালটা। বাজারর তুলনায় গরু খুব কম। কম নি? না, আজকে সোমবারই বাজার নয়, সোমবারই বাজার তো ছোট হয় না নি চাচা? আমি তো জানি খালি শুক্রবারে বাজার, আজকে ইয়া শুনি সোমবারেও বাজার, কাজি বাজার। তোমার আছে নি গরু দুই চাইরটা? আছে। তোমার তো সিফাত, তুমি তো সিফার কামলা, কোনটা দুইটা লইয়া বইতে আছো না? 14টা নি না 22টা, আল্লাহ। হ্যাঁ? 22টা নি না 14টা। কিতা? বাপ রে বাপ, আজকে লইয়া আইছো নি গরু? দেখাত আইছো না নি? যাই হোক, প্রিয় ভিউয়ার্স সকল, আমরা অত সময় ঐতিহ্যবাহী সিলেটর কাজি বাজার দেখাইলাম। আমরা যতটুকু চেষ্টা করছি আপনারারে সব বিষয়ের উপরে একটা ভিডিও তৈরি করি দেওয়ার লাগি আমরা চেষ্টা করছি। জানি না আসলে কতটুকু পারছি। আপনারা দেখরা যে আমরার পিছনে, সামনে, ডাইনে, বামে প্রচুর পরিমাণ গরু আছে। এই গরু আছে কিন্তু ক্রেতা নাই, বিক্রেতা অকল অপেক্ষা করা। তবে শেষ পর্যন্ত তারা কিন্তু ওইটা আমরা বুঝতাম পারবো না। তবে সবর ভিতরে ভিতরে একটা বাড়ি আছে, মাইর আছে যে আজকে যারা গরু কিনছইন ব্যবসার লাগি, এরা আসলে কতটুকু লাভবান অইবা, লাভ করতা পারবা না লস করবা, ইতা বিষয় নিয়া তারা খুব চিন্তিত। আর আমরা এখন দেখি আর যারা বিক্রেতা, ক্রেতা আছইন, এরাও কিন্তু আগুয়াইরা না, যে আমরা দেখি শেষ রাইতে নি আরো অবস্থা পাই। তো শেষ পর্যন্ত কিতা অইবো আমরা কিচ্ছু বুঝতাম পারলাম না। তবে আখেরি রাইত পর্যন্ত যদি আল্লায় বাঁচাইয়া রাখে, আমরা দেখমু ফাইনাল খেলাত কিতা অয়, কে জিতইন, কাস্টমারে জিতইন না বেচরা অকলে জিতইন। ও পর্যন্ত অপেক্ষায় থাকবা, নিরাপদে থাকবা, সুস্থ থাকবা। আল্লাহ হাফিজ।